멤버들이 재치기 할 때 되게 특이하게 해요. 약간 다양한 뭐뭐? 완전 시원하게 하는 거. Bless me. Thank you. 기타를 Bless you. 마이크 잡고 있어. Bless you. 평소에 그냥 혼자 있을 때 가만히 있을 때 아무것도 아닐 때는 재채기가 안 나오거든요? 들어가거든요? 근데 왜 무대 위나 이렇게 카메라를 돌리고 있을 때 재채기가 나는지 진짜 모르겠어. 왜 이러는 거야?